안녕하세요. 닥톡 네이버 지식인 상담 한의사 안준입니다. 코골이와 비염에 대해서 문의 주셨네요. 어머님께서 재채기, 콧물 등으로 고생하시니 옆에서 지켜보시기 힘드시겠어요. 코골이도 같이 심해지셨다고 하시니 밤에 주무시는데 수면의 질이 떨어지지 않았을까 걱정됩니다. 어머님께서 환절기에 심해지고 콧물, 재채기가 주 증상인 알러지성 비염을 갖고 계신 것으로 판단되는데요. 꾸준히 치료받으면 호흡기 면역도 증가하고 코 점막의 붓기도 빠지면서 코골이도 호전될 것으로 보입니다. 코골이는 크게 구조적으로 코, 입, 목 이 세 부위에서 발생할 수 있는데요. 어머니께서 비염 증상이 나타나면서 코골이가 심해지셨다고 하니 코 부위에서 코골이가 발생하는 것으로 보입니다. 다만 지금 문의 주신 증상만으로는 확정적으로 말씀드리긴 어렵고 복합적인 부위에서 코골이가 발생했을 수 있기 때문에 정확한 진단이 필요할 것 같습니다. 감사합니다.